హాయ్ అండి, నమస్తే. బాగున్నారా? ఈరోజు స్పెషల్ ఏంటంటే పచ్చిమిరపకాయలు, కొత్తిమీర, టమాటా పచ్చడి. ఇది చేయడం కూడా చాలా ఈజీ అండి. ఏం లేదు, కొద్దిగా ఆయిల్ వేసుకొని అందులో పచ్చిమిరపకాయలు, మన కారానికి తగిన పచ్చిమిరపకాయలు వేసుకోవడం. అవి కొంచెం వేగిన తర్వాత శుభ్రంగా కడిగి తరుక్కున్న కొత్తిమీర వేయాలి. అది కూడా కొంచెం బాగా ఆయిల్లో వేగిన తర్వాత టమాటాలు వేయాలి. దాని తర్వాత ఇందులో క్లిప్ మిస్ అయింది, కొద్దిగా చింతపండు, రుచికి తగినంత సాల్ట్ వేసుకోవాలి. వీటన్నిటిని మూత పెట్టి బాగా మగ్గించాలి. బాగా మగ్గిన తర్వాత కొంచెం చల్లారిన తర్వాత తీసి మిక్సీలో బరకగా పేస్ట్ చేసుకోవడం. అంతే, ఎంతో రుచికరమైన టమాటా చట్నీ రెడీ.